ไปนี่ไหว้เถิงวันน่ะเนาะ เนาะ อายุมั่น 90 ปลายนะครับเนาะ อยู่เย็นเป๋นสุข เดือดเงียบๆ ยองบ่ไปเดือดเหิดจะตูนบ่ เจ้าเคจังหวัด หื้อจ๋ำไว้นะครับเนาะ วันตี้ 22 สิงหาทุกปี๋ หื้อเข้าวัง วังสิงห์คำ และวังเสด็จพระราชายาเจ้าดารารัศมี คือวัดป่าดาราภิรมย์ ต๋อนบ่ายพระเดชพระคุณหลวงพ่อจะสมโภชพระเจ้า ควรจะได้ขึ้นไปพู้นนำต่อนะครับเนาะ วันพูกปิดศพ สัตมาวัน 7 วัน หลวงปู่ครูบาหม่อนเจ้าดวงดี วัดบุตรธิราช บ้านวัดบุตร หนองควาย หนองควาย แม่ตาจัง หัน สูง 105 นะครับ นะครับ สูงสุดในสังฆมณฑลล้านนาประเทศ ครูบาหม่อน ครูบาหม่อนหลวง วัดท่าหลวง วัดท่าสี่ 104 ครูบาดวงดีน้อย 105 น้อย 105 102 102 น้อย บ้านหลวง 102 102 พระเดชพระคุณหลวงปู่ เจ้าคุณอุบาลี คุณอุปมาจารย์ 102 ทำลายสถิตินะครับเนาะ เนาะ วัดวังสิงห์คำ เป๋นวัดไทยสุดของเมืองเจียงใหม่ เจียงใหม่ ข้ามไปก็เป๋นตาจ๊าง ตาจ๊างหั้นนะครับเนาะ เนาะ เป๋นวัดตี้มีความสำคัญ มาตั้งแต่สมัยพระเจ้า พระเจ้าแสนเมืองมา สร้างมาสมัยนั้น สร้างมาสมัยนั้น 600 กว่าปี๋ 600 กว่าปี๋ ได้เจริญรุ่งเรืองมา เจริญรุ่งเรืองมาถึงสมัยท่านพระครูวิสิฐศิลาภรณ์ ท่านเป๋นพระนักเทศน์ นักกาเมือง ดังทะลุ ดังทะลุทะลวงไปตึงแปดจังหวัดภาคเหนือ ได้เดินทางมามุทิตาสักการะนะครับเนาะ เปิ้นตึงว่าใค่งามหื้อไปแม่โสย ใค่รวยหื้อไปแม่สาย ใค่มีสหายหื้อไปเมืองพาน ใค่ก๋านหื้อไปเวียงป่าเป้า อยู่กุ้งเฒ่าเมืองเจียงใหม่ ใค่ใหญ่หื้อไปอยู่เมืองละปูน ใค่ได้บุญเนี่ยมาวัดวังสิงห์คำเนาะ อยู่เย็น อยู่เนื้อเย็นใจ๋ ทุกอย่างครับ วังตี้โลก เพียงแต่ก่อนพระสิงห์มา ทุกหยอดมีเลือดนึ่ง แต่เทวดาบ่อยู่ ก็ทอแพ ฝ่ายเมืองขึ้นตา วัง